జలుబు, దగ్గు, ఒళ్ళునొప్పులతో కూడిన జ్వరం, వీటి నుంచి ఉపశమనానికి, రోగనిరోధక శక్తి పెరగడానికి వాతావరణంలో మార్పులు మన శరీరం మీద ప్రభావం చూపుతాయి. అవి జలుబు, ఒళ్ళునొప్పులతో కూడిన జ్వరం, దగ్గు రూపంలో బాధిస్తాయి. ఈ సమస్యల నుంచి ఉపశమనానికి, రోగనిరోధక శక్తిని పెంచుకోవడానికి ఇంట్లోనే ఈ జాగ్రత్తలు తీసుకోవాలి. జలుబు, జ్వరం, దగ్గు సమస్యల ఉపశమనానికి చికెన్ సూప్. ఉల్లికాడలు, ఉల్లిపాయలు, మిరియాల పొడి కలిపి తయారు చేసుకున్న చికెన్ సూప్ జలుబు, జ్వరం, దగ్గు వంటి సమస్యలకు త్వరగా ఉపశమనం ఇస్తుంది. మష్రూమ్ పాలకూర సూప్. శాకాహారులు పుట్టగొడుగులు పాలకూరతో సూప్లను తయారు చేసుకోవచ్చు. దీంట్లోని ఉల్లికాడలు, మిరియాలు, వెల్లుల్లి, జీలకర్ర కలిపి తయారు చేసుకుని సేవించాలి. సూపులు ఏ సమయంలోనైనా వేడివేడిగా తీసుకుంటే రుచిగానే ఉంటాయి. అనారోగ్య సమస్యల నుంచి సత్వర ఉపశమనం లభిస్తుంది. వ్యాధి నిరోధక శక్తి పెరగాలంటే రోజు ఉదయం అల్పాహారంతో పాటు ఒక గ్లాస్ ఆరెంజ్ జ్యూస్ తీసుకోవాలి. దీంట్లో ఉండే సి విటమిన్, యాంటీ ఆక్సిడెంట్లు రోగనిరోధక శక్తిని పెంచుతాయి. ఈ సీజన్లో నీటి కాలుష్యం ఎక్కువ. వడకట్టడం, మరిగించి చల్లార్చిన నీళ్లు తాగడం వంటి జాగ్రత్తలు తీసుకోకపోతే విరోచనాలు అవుతుంటాయి. ఈ సమస్య దరిచేరకుండా ఉండాలంటే పెరుగు, మజ్జిగ వంటి ద్రవాలు తీసుకుంటూ ఉండాలి. వారానికి 1 రోజు లేదా 15 రోజులకోసారి ఉపశమనం ఉండాలి. అంటే పూర్తిగా ఆహారం తీసుకోకూడదని కాదు. ఆ రోజు మొత్తం కూరగాయలు, పండ్లు, పళ్ల రసాలు, నీళ్ల మీద ఉండాలి. వేరే ఇతర ఆహార పదార్థాలు ఏవి తినకూడదు. దీనివల్ల శరీరంలో మలినాలు తొలగి జీర్ణ వ్యవస్థ పనితీరు చురుకుగా అవుతుంది. శరీరానికి అవసరమయ్యే మంచి బ్యాక్టీరియా శాతం పెరిగి అనారోగ్య సమస్యలు దరిచేరవు. ఈ కాలం మూత్ర వ్యవస్థకు సంబంధించిన సమస్యలు, ఇన్ఫెక్షన్లు అధికంగా వస్తుంటాయి. అలాగే ఊపిరితిత్తులు, ముక్కుకు సంబంధించినవి, మలబద్ధకం సమస్యలకు అవకాశాలు ఎక్కువ. రోజుకు 2-3 లీటర్ల శుభ్రమైన నీళ్లు సేవిస్తే యూరిన్ ఇన్ఫెక్షన్ల సమస్య ఉండదు. పీచు పదార్థాలు ఎక్కువగా ఉండే పదార్థాలు తినడం వంటివి జాగ్రత్తలు తీసుకుంటే విరోచనం సాఫీగా అవుతుంది. కాయగూరలో బీట్రూట్, క్యారెట్ వంటి సూప్లను ఎర్ర కందిపప్పును ఉపయోగించే తయారు చేసుకోవాలి. ఇది సలాడ్లా తయారు చేసుకుని భోజనంలో కూడా తినొచ్చు. టమాటో రసం, టమాటో పప్పు, టమాటోతో కూడిన వంటకాలు ఎక్కువగా తీసుకుంటే ఆరోగ్యకరం. జీర్ణకోశం నుంచి రోగనిరోధక కణాలు పుడుతూ ఉంటాయి. అందుకని జీర్ణకోశాన్ని ఎంత జాగ్రత్తగా ఉంచుకుంటే ఈ కాలం అంత ఆరోగ్యంగా ఉంటామనే విషయాన్ని విస్మరించకూడదు. ఆరోగ్యవంతమైన జీవితం కోసం మనం పాటించాలి కొన్ని నియమాలని. చిన్ని చిట్కాలతో చింతలేని జీవితాన్ని ఎలా గడపాలి అనే దానికి వీక్షిస్తూనే ఉండండి మన ఆరోగ్యం యూట్యూబ్ ఛానల్. మరిన్ని ఆరోగ్య సూత్రాలకు సబ్స్క్రైబ్ చేసుకోండి.